بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގެ 34 ވަނަ ލިޔުންތެރިންގެ ދުވަސް. އެންމެ ފުރަތަމަވެސް ދުވަހުގެ ތަހުނިޔާއާއި ހެޔޮ އެދުންތައް ލިޔުންތެރިކަމުގެ ދާއިރާގައި މަސައްކަތްކުރާ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. ދިވެހިރާއްޖޭގައި ފުރަތަމަ ފަހަރަށް ލިޔުންތެރިންގެ ދުވަހެއް ފާހަގަކޮށްފައި ވަނީ 1993 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 8 ވަނަ ދުވަހު. މި ދުވަސް ލިޔުންތެރިންގެ ދުވަހެއްގެ ގޮތުގައި ކަނޑައަޅާފައި ވަނީ ދިވެހިރާއްޖޭގައި ފުރަތަމަ ފަހަރަށް ގިނަ ލިޔުންތެރިންތަކެއް ބައިވެރިވެގެން އަލް އިޞްލާޙުގެ ނަމުގައި މަޖައްލާއެއް ނެރުނު ދުވަހަކީ ޖުލައި މަހެއްގެ 8 ވަނަ ދުވަސް ކަމަށްވާތީ. އެއީ މީލާދީ ގޮތުން 1933 ވަނަ އަހަރު. ލިޔުންތެރިންގެ ދުވަހެއް ފާހަގަކުރުމުގެ މަޤްޞަދުތަކުގެ ތެރޭގައި ލިޔުންތެރިން ކުރައްވާ މަސައްކަތުގެ އަގު ވަޒަންކުރުމާއި، ކިޔަވާކުދިންގެ ހިތްތަކުގައި ބަހަށާއި ލިޔުންތެރިކަމަށް އިތުރު ޝައުޤު ޖެއްސުމަށާއި، ދިވެހި އަދަބީ މުއްސަނދި ތާރީޚު ދަމަހައްޓައި، ލިޔުންތެރިކަމުގެ ރޮނގުން އާ ލިޔުންތެރިން އުފެއްދުން ހިމެނެ. ލިޔުންތެރިންގެ ދުވަސް މިއަދު ފާހަގަކުރަމުން ދާއިރު، އަޅުގަނޑު ކޮންމެވެސް ވަރަކަށް އަލިއަޅުވާލާނީ ލިޔުންތެރިކަމުގައި މިއަދު އެންމެ ބޮޑު އަދި އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ނޫސްވެރިންގެ މަސައްކަތްތަކާމެދު. އެއްވެސް ޝައްކެއް ނެތް، ޤައުމުގެ ތަރައްޤީގެ ދުވެލި ކުރިއަށްދާ މިންވަރާއި، އެކިއެކި ޚަބަރާއި މަޢުލޫމާތު ޢާއްމު ރައްޔިތުންނާ ހަމަޔަށް ވާސިލުކޮށްދެނީ ނޫސްވެރިން. ނޫސްވެރިންގެ މައިގަނޑު މަޤްޞަދަކީ ތެދުވެރިކަމާއި އެކު ހަގީގަތް ހާމަކޮށް، ހުރިހާ ކަމެއްގެވެސް ޞައްޙަ މަޢުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. މީގެ އިތުރުން، ޤައުމުގައި ހިނގާ ކަންކަން ރަނގަޅަށް ބަލާ ހޯދާ، މުޖްތަމަޢު ހޭލުންތެރިކުރުމަކީވެސް ލިޔުންތެރިން އަދާކުރަންޖެހޭ މުހިއްމު ޒިންމާއެއް. ލިޔުންތެރިކަމުގައި ނޫސްވެރިން ވިސްނަންޖެހޭ އެންމެ މުހިއްމު އެއް ކަމަކީ، އެމީހުންގެ ޒިންމާއަކީ ހަމައެކަނި ޚަބަރާއި މަޢުލޫމާތު ފޯރުކޮށްދިނުން ނޫންކަން. ދިވެހި މުޖްތަމަޢުގައި ލިޔުންތެރިކަމުގެ ސަޤާފަތް ކުރިއަރުވައި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނުއަސާސީގެ 27 ވަނަ މާއްދާގައި ކޮންމެ މީހަކަށްމެ ޤާނޫނާ ޚިލާފު ނުވާ ގޮތެއްގެ މަތިން އަމިއްލަ ޚިޔާލުތެރިކަމާއި، ޢިލްމާއި، ފިކުރު މިނިވަންކަމާއެކު ފާޅުކުރުމުގެ ޙައްޤު ލިބިދީފައި އޮތް އޮތުން އެއްވެސް ތަފާތު ކުރުމެއް ނެތި އޭގެ އަސްލާ އެއްގޮތަށް ބޭނުން ކުރުމަކީ ނޫސްވެރިންގެ ޒިންމާއެއް. ދިވެހިރާއްޖެއަށް މަލްޓި ޕާޓީ ޑިމޮކްރަސީ ތަޢާރަފްވެ، ސިޔާސީ ޕާޓީތައް އުފެދި، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގައި ފިކުރާއި ވިސްނުމުގައި ތަފާތުތަކެއް ހުރިއިރު، އެކަންކަމުގައި ވަކި ފަރާތަކަށް ޖެހި، ވަކި ބައެއްގެ ނުފޫޒު ނޫސްވެރިންގެ މައްޗަށް އޮންނަ އުސޫލުން މަސައްކަތްކުރުން އެއީ ޒިންމާދާރު ނޫސްވެރިން ކަމަކަށް ނުވާނެ. އަދި ހަމަ އެހެންމެ ކަންކަމުގެ ދެކޮޅު ނުބަލާ، އެއްވެސް ހެއްކެއް ފެންނަން ނެތި އިވޭ ކޮންމެ އަޑެއްގެ މައްޗަށް ރިޕޯޓު ހަދާ، އެއްވެސް ބައެއްގެ ނުވަތަ ވަކި ފަރުދެއްގެ އަބުރަށް ހުތުރުވާ ޒާތުގެ ވާހަކަތައް ޢާއްމުކޮށް، ނޫސްވެރިކަމުގެ އަސްލު މަޤްޞަދު އޮޅުވޭ ގޮތަށް މަސައްކަތްކުރުން އެއީ ޒިންމާދާރު ހަރުދަނާ ނޫސްވެރިކަމެއް ނޫންކަން ޤަބޫލުކުރަންޖެހޭ. ނޫސްވެރިންނަކީ ވަރަށް ނަޒާހަތްތެރި، އެއްވެސް ފަރާތަކާ ޒާތީވެ، ހަސަދައާއި ނަފްރަތު އެއްވެސް ވަރަކަށް ވިންދުގައި ހުންނަ ބަޔަކަށް ވެގެން ނުވާނެ. ނޫސްވެރިކަމުގައި މަސައްކަތްކުރާ ފަރާތްތަކުން ވިސްނާލަންޖެހޭ މުހިއްމު އަނެއް ކަމަކީ، ލިޔުމެއް ލިޔެ ޝާއިޢުކުރާއިރު، އޭގައި މަޢުލޫމާތާއި ބަހުގެ ހަމަތަކާއި ތަޢާރަޒުވާ ކުށްތައް ހުރިތޯ ބަލައި، އެޑިޓް ކުރުމުގެ ޒިންމާ އޭގެ އެންމެ ރަނގަޅު ގޮތުގައި އަދާކުރުން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ބަހާއި އަދަބުގެ ޞައްޙަ ފޭރާމުގައި މަޢުލޫމާތު ފޯރުކޮށްދިނުން. މިހެން މިދެންނެވީ މިއަދު ބައެއް ނޫސްތަކުން ފެންނަ ލިޔުންތަކުގައި ބަހުގެ ހަމައިގެ ކުށްތަކާއި ޢިބާރާތްކުރެވިފައި އޮންނައިރު، ބުނަން ބޭނުންވާ މާނަ ނޫން އެހެން މާނައެއް ދޭހަވާ ގޮތަށް ޢިބާރާތްކުރެވިފައި ހުންނަ ތަން ކަންބޮޑުވާ މިންވަރަށް ފެންނަން ހުންނާތީ. މިކަމާމެދު ނޫސްވެރިން އިތުރަށް ވިސްނާނެ ކަމަށް އުއްމީދު ކުރަން. ލިޔުންތެރިންގެ މަސްއޫލިއްޔަތުގެ ތެރޭގައި މާޒީވެ ގޮސްފައިވާ އަބްޠާލުން ޤައުމަށްޓަކައި ކުރެއްވި ޖިހާދުތަކާއި، ކާބަފައިން އޭރު އުޅުއްވި އަހުރަވެތި ދިރިއުޅުންތައް މުރާޖަޢާކޮށް، މިއަދުގެ ޖީލުތަކަށް އެ މަޢުލޫމާތު ފޯރުކޮށްދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ޤައުމުގެ ހަމަޖެހުމާއި، މިނިވަންކަމަށްޓަކާ ކޮށްދެވޭނެ ވަރަށް މުހިއްމު މަސައްކަތަކަށް ވާނެ. އަދި ހަމަ އެއާއެކު މިއަދުގެ މި ސުމޭކު ދުނިޔޭގަ ހިނގާ ޒަމާނީ އެކިއެކި ފަންނީ ކަންތައްތަކުގެ ޢިލްމީ މަޢުލޫމާތާއި، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ގޮތުން ކޮންމެ ދުވަހަކު ޢާއްމު ރައްޔިތުންނަށް ބޭނުންވާ މަޢުލޫމާތު އޭގެ އެންމެ ތާޒާކަމާއެކު ގެނެސްދިނުން އެއީ އުފަލަކަށް ހައްދަވަން ވާނެ. ލިޔުންތެރިންނަކީ ތިމާމެންގެ އަމިއްލަ ނަފްސާމެދު ވިސްނާ، މުޖްތަމަޢުގެ ކުރިމަތީގަ އަގުހިފޭ ބައެއްގެ ގޮތުގަ ދެމިތިބުމަކީ މުހިއްމު ކަމެއް. ލިޔުންތެރިކަމުގެ މުހިއްމު ކަމާމެދު މަރްޙޫމާ އާމިނަތު ފާއިޒާ ވިދާޅުވަނީ، އެއީ ޤައުމެއްގެ ދިރިހުރުމަށް ނުހަނު ގަދަ ބާރަކަށް ހިމެނޭ، އެއީ މަގުތައް ކޮށާ އަލިކޮށްލުވާ ގަދަފަދަ ވަސީލަތެކެއް. އާދެ، އަޅުގަނޑުމެން ޝާޢިރުންގެ ވާދީން މިތިބީ ލިޔުންތެރިކަމުގެ ހުނަރާއި ފަންނު ކުރިއެރުމުގަ އަޅުގަނޑުމެންގެ ވަސީލަތާއި ލަޔާގަތު ހުރި މިންވަރަކުން ދިވެހި މުޖްތަމަޢަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ޢަޒުމުގަ. ޝައުޤުވެރިކަން ހުރި ކޮންމެ ބޭފުޅަކަށް އެ ފުރުޞަތު އޮންނާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހި ލިޔުންތެރިންނަކީ ޤާބިލް، ނަޒާހަތްތެރި، މުޖްތަމަޢުގަ ހުރިހާ ގިންތިއެއްގެ ބަޔަކުވެސް ޤަބޫލުކުރާ ޒިންމާދާރު ބައެއްގެ ގޮތުގަ މަސައްކަތްކުރުމުގެ ވިސްނުން ކީރިތި ﷲ އަބަދުވެސް ދެއްވުން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.